자연적 쌍꺼풀은 절개과에 비해서 붓기와 회복에 대한 부담감 적당이 가장 큰 장점이 되겠습니다. 또한 매몰법에 비해서 고정력이 강하기 때문에 가장 큰 장점이 될 수 있겠습니다. 하지만은 자연적 쌍꺼풀은 쌍꺼풀 라인의 높이를 설정하는 데 한계가 있을 수 있습니다. 우리 눈에는 안검판이라는 단단한 구조가 있는데 사람마다 그 높이가 다르게 됩니다. 다른 높이만큼이 만들 수 있는 쌍꺼풀 라인의 높이가 되겠고, 아무리 높은 쌍꺼풀을 원해도 이 안검판이 높지 않다면은 이 자연적 쌍꺼풀로는 높은 쌍꺼풀을 만들기가 어렵습니다. 또한 절개법에 비해서는 스플릿 가능성이 상대적으로 높기 때문에 단점이 있을 수가 있겠고, 모든 사람이 자연적 쌍꺼풀이 가능하지 않다는 것도 단점으로 둘 수 있겠습니다.